ในความไม่เที่ยง คือทุกอย่างมันก็เปลี่ยนแปลงไป ตามเหตุตามปัจจัย ความทุกข์ก็ดี ปัญหาก็ดี อุปสรรคก็ดี ความสุขก็มี ความสำเร็จก็มี ที่มันเกิดขึ้น สุดท้ายมันก็ไม่สามารถยึดมั่นถือมั่นได้ คือชีวิตเรานี่จะอยู่ก็ดี จะไปก็ดี จะทำอะไรก็ดี เราก็จะต้องเตรียมตัว คือไม่ประมาทในการแสวงหา ทั้งถึงวาระสุดท้าย เราก็ต้องมี ในการที่เราจะป้องกันไม่ให้ตนเองเป็นทุกข์ ไม่ให้ตนเองเดือดร้อน ถ้าเรามันไม่มีเนี่ยมันก็ลำบากนะ เพราะว่าชีวิตเนี่ยมันต้องกิน ต้องใช้ ต้องอยู่เนี่ย หลายท่านที่คิดว่าจะสึก ออกพรรษาแล้วจะสึก ก็ให้ท่านคิดดีๆ นะ ชีวิตทางโลก ชีวิตฆราวาสเนี่ยมันไม่ง่ายเหมือนที่คิดตอนนั้น บางคนก็โชคดี ที่ออกไปแล้วมันได้ทำอะไรที่แบบให้เกิดความเจริญได้ ดีได้ แต่ว่ามันก็อันตรายอยู่ ทุกเรื่องนะ ที่บางท่านคิดว่า โอ้ เอาก็บวชมาแล้วก็สมควรแล้วละ บวชตามประเพณี บวชตามที่เราคิดว่าจะบวชแค่พรรษาหนึ่ง ก็จะสึกออกไป ไปทำงาน ไปแสวงหา ถ้ามีงานทำก็ถือว่าก็คงจะได้มีรายได้ แต่บางคนก็อาจจะไม่มีงานทำ เพราะว่าขี้เกียจ คือคนนี่ที่ไม่มีงานทำนี่ไม่ใช่อะไรนะ ขี้คร้าน โอ้ย กูบ่มีงานเฮ็ดเลย กูบ่มีงานทำเลย เพิ่นว่า กูก็เลยตกงาน เพิ่นว่า คนที่ตกงานเนี่ยก็คือคนแบบขี้เกียจ คือไม่รู้จักแสวงหางานทำ ซึ่งมันมีเยอะมาก ขนาดคนเขาไม่มีความรู้นะ แม้แต่คนไม่มีความสามารถมากนะ เขาก็ยังมีงานทำ จะเป็นงานอะไรก็แล้วแต่ละ ที่มันสามารถเลี้ยงตนเองได้ ดูแลตนเองได้ ไม่ให้ลำบากคนอื่น ทำงานรับจ้าง ถ้ายังมีเรี่ยวมีแรง ยังหนุ่มยังแน่น ไม่มีอะไรเขาก็รับสมัคร เป็นยามก็ดี เป็นกรรมกรก็ดี ทำงานก่อสร้าง หรือลงทุนค้าขาย อะไรที่เราทำได้ ถ้าเราแบบไม่ขี้เกียจหนึ่ง แล้วก็ไม่มีแบบความหลง ความยึดมั่นถือมั่นว่าตนเองแบบทำอย่างนั้นไม่ได้ มันไม่สมศักดิ์ศรี จะให้เราไปเป็นยามบ่ โอ้ย ระดับเรามันจะต้องเป็นนายร้อย เป็นจั่งใดล่ะนายร้อย ไปหายืมเงินมาจักร้อยหนึ่ง เป็นนายร้อย จะเป็นนายพันวะ คือมันไม่สามารถที่จะเป็นได้ แต่ว่าคิดว่าตนทำแล้วมันเหมือนกับไม่สมศักดิ์ศรีตนเอง มันไม่สมฐานะ จะไปทำงานกรรมกร จะไปรับจ้าง จะไปเก็บของเก่าขาย บ่ได้ มันต้องแต่งตัวโก้ๆ รูปหล่อหน้าตา หรือว่าต้องแบบทำงานในโรงแรมดีๆ ในห้องแอร์ ในออฟฟิศ ไปมาก็เลยไม่ทำอะไร เพราะงานมันไม่สมศักดิ์ศรี ก็เลยเป็นชาวเกาะ ม่วนไปอยู่เกาะพะงัน ม่วนไปอยู่เกาะภูเก็ต ไปทำงาน เกาะหยัง เกาะพ่อเกาะแม่ เกาะคนอื่นกิน เยอะมากเลย เรียนจบปริญญามา เรียนจบสูงๆ บางคนแบบเคยทำงานมาดีๆ ก็มี เคยทำงานมาแบบไม่รู้เท่าไหร่ก็มี แต่บางทีมันทำงานบางอย่างไม่ได้ เพราะอะไร เพราะว่าตนเองไม่ชอบหนึ่ง ตนเองคิดว่ามันไม่มีเกียรติ ไม่มียศ มันไม่สมศักดิ์ศรีหนึ่ง โดยที่ไม่คิดว่าตนเองต้องกินต้องใช้ แล้วก็ทำให้คนอื่นลำบาก พ่อแม่ก็ลำบาก คนอื่นก็ลำบาก ชีวิตบางคนนี่แบบน่าเอือมระอามากเลย คือมันน่าเบื่อหน่ายมากแบบ ไม่รู้จะใช้คำพูดไหนเอา เพราะว่าตนเองแบบไม่รู้จักรับผิดชอบตนเอง ในการที่จะทำให้ตนเองแบบไม่ทำให้พ่อแม่ลำบาก ไม่ทำให้คนอื่นลำบาก อาตมาเห็นหลายคนพ่อแม่มาเล่า หรือแม้แต่เห็นอยู่เนี่ย แบบไม่ทำอะไรเลย นอนกิน นอนเสพ นอนเล่นแบบ ไม่ได้ก็ขู่ฆ่าพ่อแม่ก็มี ไม่ได้ก็แบบเผาบ้านตนเองก็มี จนไปมาบางครั้งก็กลายเป็นบุคคลอันตราย ทั้งในชีวิตมันยังทำอะไรได้เยอะแยะที่ดีๆ นะ ขาก็ดี มือก็ดี หรือว่าอะไรที่สามารถที่จะพัฒนาได้ก็มีโอกาสอยู่ แต่มันไม่ทำ ไม่รู้ว่ามันเอาความคิดขี้เกียจขี้คร้านมาจากไหน ทำให้คนอื่นต้องหนักใจ ทำให้คนอื่นต้องเดือดร้อน ทำให้คนอื่นต้องลำบาก แล้วคนที่ลำบาก คนที่เดือดร้อนก็ไม่ใช่ใครนะ พ่อแม่ พี่น้อง ผู้มีพระคุณ ซึ่งเขาก็ลำบากมามากแล้ว ตั้งแต่เลี้ยงมา ตั้งแต่ส่งเสียร่ำเรียน ตั้งแต่ช่วยเหลือ ไม่รู้กี่รอบ ไม่รู้กี่ครั้ง ไม่รู้กี่ โอ้ย จนเอื่อมระอา จนหมด จนแบบ ไม่รู้จะทำยังไงแล้ว มันแบบอยู่กับความทุกข์ความทรมาน อยู่กับความเบื่อหน่าย อยู่กับความเสียใจ จนบางครั้งอยู่กับน้ำตา พ่อแม่ร้องไห้ เพราะว่าพ่อแม่แบบเหนื่อยมาก ลำบากมาก ซึ่งเป็นอะไรที่แบบน่าสงสารมากอะ แต่ละวันเนี่ยมันไม่ได้ทำอะไรเลย มันกินแล้วก็นอน แล้วก็ขอเงินไปซื้อยามาเสพ หรือว่ากินแล้วก็นอน ไม่รู้จักทำมาหากินอะไร พวกเราทั้งหลายเนี่ย ถ้าเราไม่มีธรรมะ หรือว่าไม่มีจิตสำนึก ชีวิตทางโลกเนี่ยมัน โอ้ มันเดือดร้อนจริงๆ เนี่ย ตนเองก็เดือดร้อนน่ะ ผมจะว่าถ้าใครคิดจะสึกเนี่ย ท่านคิดให้ดีๆ เลย ต้องคิดแล้วคิดอีก คิดแล้วคิดอีก เพราะอะไรรู้ไหม เพราะว่าชีวิตเนี่ยมันอันตรายมาก บางครั้งอยู่ดีๆ ในวัดเนี่ย ถึงจะขี้เกียจบ้าง ถึงจะแบบว่าไม่ได้ตั้งใจปฏิบัติ แต่ถ้าเราอยู่ในพระธรรมวินัย ที่ไม่ได้ไปผิดศีลผิดธรรม อะไรที่มันเกินไป ก็ยังมีบุญอยู่ ยังแบบอยู่ในศีลที่มันไม่ถึงขนาดแบบอันตราย ขาดจากความเป็นพระ หรือว่าทำอะไรเสื่อมเสีย ก็ทำกิจวัตรอยู่ แต่ว่าจะขี้เกียจปฏิบัติ ขี้เกียจทำสมาธิ ไม่ได้ศึกษาธรรมะ อะไรที่จะให้แบบดีหรือว่าเจริญอย่างชัดเจน อยู่มมมือมมเว็นไป ว่าสวดมนต์ก็สวด ว่านั่งก็นั่ง ว่าเดินก็เดิน ปฏิบัติก็เอาอยู่ แต่ว่าก็พอให้มันแล้ว ก็ยังดีเอา อันนี้ไม่ใช่ว่าไปพูดไปดูถูกลูกศิษย์ตนเองเนี่ย บางคนที่มาบวชเนี่ย ก็อยู่ได้ ก็บ่ถึงกับว่าเลวร้ายอีหยัง ขี้คร้านแหน่ก็ธรรมดา ก็พอได้ย้อนอยู่ พอสึกออกไปเอ้า สึกออกไปยังไม่ถึงปี ตอนนี้ไปจำพรรษาอยู่ในคุกหมด แต่จำพรรษาจากมนพรรษาหนึ่งเท่าไหร่ 2 พรรษา 3 พรรษา บางทีเราก็ โอ้ย สงสาร ไม่รู้จะว่ายังไง สงสารทั้งพ่อทั้งแม่ แต่พ่อแม่ก็แบบพูดแล้วบางทีก็ โอ้ บางเทื่อก็เป็นตาอยากหัวจะได้ ทำไมถึงบอกว่าน่าขำ เพราะว่าพ่อแม่บอกว่า มันติดคุกก็ดีอาจารย์ สบายใจไป ฟังแล้วงงไหม คือคันมันบ่ติดนี่บ่ จักมันสิเฮ็ดให้พ่อแม่ลำบากส่ำใด จักสิเฮ็ดให้พ่อแม่เดือดร้อนส่ำใด ให้มันไปอยู่ในคุกละดีแล้ว ไปประกันมันบ่ บ่ประกันดอกอาจารย์ ปล่อยมันอยู่หั่นล่ะ มันเคยอยู่อยู่ พู้นแหล้วเพิ่น มันเคยอยู่อยู่ มันอยู่ไปหั่นล่ะ แต่ว่าความแบบอนาคตน่ะ เอ้า คนที่มันน่าจะดีกว่านั้น มันน่าจะมีคุณมีประโยชน์กว่านั้น มันอยู่เป็นพระ เอ้า ถึงแม้ว่ามันสิอันนี้ มันก็พอยังได้ทำความดี ได้ทำงาน ทำหน้าที่ในความเป็นพระได้ แต่ว่าออกไปทางโลกนี่ โอ้ย มันเสี่ยง มันอันตรายมาก ซึ่งแม้ว่าแต่ในความเป็นพระนี่ก็ไม่ใช่ว่าจะอันตรายเด้ ถ้ามันไปเกี่ยวข้องไปเกื้อกูลเนี่ย มันก็ โอ้ สำคัญเหมือนกัน อันนี้แบบ โอ้ เป็นเรื่องไม่ธรรมดานะ แต้มเอ๋ย ให้มันจบกันแค่ชาตินี้นะ ห่องเอ๋ย ไปอีกบัดนี้ ไล่ไปนะ แต่ละองค์ แต่ละองค์เนี่ย ตอนนี้มันเหมือนกับเป็นผู้ประเสริฐในระดับหนึ่ง คือเป็นพระนี่ กับแต่ก่อนมันเป็นผี ผีบ่แม่นผีตายแล้วเด้ ผีในความเป็นคน คือเป็นตาย้าน คนเป็นผีเนี่ยมันเป็นตาย้าน แต่บางเทื่อเป็นหยัง จักมันสิมาลักยามใด จักมันสิมาเฮ็ดหยังเฮาเอ้ย ผีบ่เห็นโตนี่บางเทื่อก็เว้ากันพอฮู้เรื่อง บ่ฮู้เรื่องก็บ่มีหยัง เป็นหยัง มันแม่นบ่เห็น เห็นบ่ แต่เฮาไปปลงผ้าหวาน ไปเว้ากับเจ้าที่เจ้าทาง เอากับข้าวมาให้แล้วเด้อ แม่นางธรณี เจ้าที่เจ้าทางกินเด้อ เพิ่นว่า เอากล้วยไปให้ เอาหมากไปให้ เอาผลไม้ไปให้ ใส่ใบตอง ลาวก็บ่ได้ว่าหยัง ใส่พาข้าวสิมีอันใดอันใดก็บ่ได้ว่าหยัง แต่อันพวกผีเดี๋ยวมันขี้คร้าน มันนอนอยู่เฮือน ผีเดี๋ยวมันไปติดยา ผีที่มันไปติดการพนัน บางเทื่อเอาให้กินมันเตะพาข้าวใส่ แม่ใหญ่เอ๋ย อาตมาก็บ่เห็นดอก ได้ยินแต่เขาว่า นี่เตะฮอดพ่อฮอดแม่บ่เนาะ มันขอเงินบ่ได้ ฉะนั้นใครที่คิดว่าออกพรรษาแล้วเนี่ย ผมบ่อยู่แล้วอาจารย์ ผมคือสิดีแล้วล่ะ ผมมาบวช 3 เดือน ต่อไปผมจะเป็นคนดี ต่อไปผมสิบ่คือเก่า เฮ้ย บ่เชื่อ เพราะหยัง เพราะว่ามันเรื่องเคยมีมาแล้ว ก็เลยบ่เชื่อ เพราะมันทำให้เสียใจมาไม่รู้กี่ครั้งแล้ว ทำให้เราแบบเสียหน้าเสียตาไม่รู้กี่ครั้งแล้ว สึกออกไปแล้ว มันคึดฮอดอาจารย์ โอ้ย คึดฮอดอาจารย์ เพิ่นว่า คึดฮอดไปคึดฮอดมา อาจารย์ มีเงินให้ผมยืมบ่ มันคึดฮอดแล้วมันก็สิยืมเงิน โอ้ย จักสิว่าแนวใด หมอหนึ่งก็เที่ยวมาขอเงินอยู่บางช่วงก็ได้ อาจารย์ เพิ่นว่า ผมขอเบี้ยยังชีพแหน่ มันว่า มึงเห็นกูเป็น อบต. บ่วะ กูบ่แม่นเทศบาล กูบ่แม่น อบต. เด้ มึงสิมาขอเบี้ยยังชีพว่า ผมลำบากแฮงอาจารย์นะ ขอเบี้ยยังชีพแหน่จักหน่อย เพิ่นว่า เอาจักบาทล่ะ 2,000 เพิ่นว่า ป๊าด แม่ใหญ่ยังลงได้เดือนละ 700 หนึ่งว่ะ มึงสิมาเอา 2,000 จั่งใด ผมสิทำงานชดใช้ดอก มันว่า จนป่านนี้ยังมิดซีรีอยู่ แม่ใหญ่เอ๋ย จักสิส่ำใดแล้ว ป่านนั้นมันก็ยังบ่อยากอาย มันก็ยัง คันสิเว้าว่ามันหน้าด้านก็บ่อยากว่า มันยังมึนอยู่ หนี้เก่าก็บ่ทันใช้ มันก็มาอีกแล้ว อาจารย์ ก็คือเก่าล่ะครับ เพิ่นว่า มันก็ฮู้โตอยู่ ขอเบี้ยยังชีพอีกแหน่ เพิ่นว่า มึงมาวะ กูสิเอาค้อนนี่ล่ะยังชีพให้มึง บัดนี้ ให้กูเตะจักบาด ยังชีพมึง ว่าซั่นดอกว่า บางทีก็สงสารเด้ แต่บางครั้งก็บอก กูบ่ให้มึงดอก ให้มึง มึงก็ไปกินเหล้า โอ้ย ผมบ่กินก็ได้ กูบ่เชื่อจักซาก ว่าซั่นดอกว่า มึงบ่กินดอกอยู่วัดนี่ ว่ามึงออกไปแล้วมึงกิน ว่า มันก็ธรรมดา มันว่า มันธรรมดามึงอยู่แล้ว ที่มึงเอาเงินพระไปซื้อเหล้า มึงบ่ย้านบาปบ่ โอ้ย บาปครับ ผมก็สิเฮ็ดจั่งใดล่ะอาจารย์ ว่ามันอดบ่ได้ เพิ่นว่า โอ้ย ชีวิตเนาะ ว่าซั่นดอกว่า ถ้ามันอยู่ได้ เอ้า เฮาก็ได้กราบได้ไหว้ ญาติโยมได้กราบได้ไหว้ สวดมนต์ทำวัตรไปนั่นมานี่ โอ้ย คนเห็นเขาก็ออนซอนนำ ได้บุญนำ แต่นั้นมัน โอ้ย สึกออกไปแล้วไปเมาแซงแซะแซงแซะอยู่ ถ้าจะบ่เว้าจั่งซั้นมันก็บ่เห็นภาพนะ มันต้องให้เห็นภาพนะ แซงแซะแซงแซะ ตาเปียกมี แม่นบ่เพิ่น อยู่ไสล่ะ ฮะ หลวงพ่อวิทย์ โอ้ย อร่อย นี่อยู่ไสล่ะ สุดท้ายเลย เพื่อนเลยว่า แม่ยายเงียมมารถสุกไปสุกกรรม ลูกสาว สวรรค์ เราขึ้นสวรรค์ว่ะ แม่ยายเงียมซุมื้อนี้ว่ะ มันบ่ได้ขึ้นสวรรค์มาตายเด้ ขึ้นสวรรค์ตั้งแต่บ่ทันตายเนี่ย ไปบิณฑบาตยามใดก็ อย่าให้สึกเด้ออาจารย์ เพิ่นว่า โอ้ย อาจารย์มันสิให้สึกบ่ บ่ฮู้ล่ะเด้อว่าลาวสิอยากสึกบ่อยากสึกว่ะ แต่ว่าบ่ให้สึกนี่ อาจารย์บ่ให้สึกดอกว่า เพราะว่าเป็นห่วงเหมือนกับน้อง อยู่มาเห็นมาตั้งแต่เด็ก อยากให้อยู่ อยากให้ได้เป็นบุญ อยู่ไปนี่แหละว่า ถึงมันสิเป็นจั่งใดก็คอยอยู่ไป มื้อนี้แล้วคนเฮาเนี่ยมันชั่วได้ มันก็ดีได้เด้นี่ หลายๆ คนอยู่นี่นี่ สิแม่นธรรมดาบ่ เป็นหยัง นักเลง เพิ่นเก่ง แต่ก็ยังดีนี่ เมื่อกี้เดินมาคุยกับตาแทน โอ้ ผู้นั้นผู้นี้เป็นจั่งซั้นจั่งซี้ มาบวช มาอยู่วัด อาตมาก็เลยว่า โอ้ย มันสิชั่วจั่งใดมันก็ยังดีอยู่ มันสิชั่วจั่งใดมันก็ยังโชคดีอยู่เด้เฒ่าเอ้ย โชคดีจั่งใด มันรอดตีนรอดมือเขา มันบ่ตายก่อนว่ะ มันได้มาบวช ได้มาอยู่วัดเนี่ย บางคนเนี่ย โอ้ย มันเป็นผู้กอง เคยได้ฟังอยู่บ่ ผู้กอง สมัยตะกี้ดังเด้ เพลงผู้กอง กองอ้อยเนาะ หน้าฮ้าน ถืกตีนเขา เหมือนผู้กองเป็นตำรวจเด้ ผู้กองหน้าเวที โอ้ย มันสิคัก มันธรรมดาบ่คัก เหล้าเข้าปากแล้วมันนักเลง อาตมาสมัยตอนที่ยังไม่บวชหรือบวชใหม่ๆ บางเทื่อก็อยากหัวเด้ มีหมอลำมีอะไรมาเล่นนี่ พวกตำรวจเขาเอากรงมาไว้อยู่ข้างเวที มันก็ยังบ่ย้านเนาะ ตีกันจนหัวแตก ตีกันจนแบบเกือบตาย ตำรวจจับเขายัดเข้าไปในกรง มันก็ไปเต้นอยู่ในกรง มันก็พากันเต้นอยู่ในกรงแหละ มันสิตีฮอดกันบัดนี้ แต่มันเข้าในกรงบ่ได้ หมอนั่นก็ออกจากกรงบ่ได้ โอ้ย ว่าซั่นดอกว่า ชีวิตบางคนเนี่ยมันเลวร้าย มันผ่านอะไรมาเยอะแยะ แต่มันยังดีอ่ะ มันบ่ตายอ่ะ มันบ่ถืกเขาเผาไปก่อน มันยังรอดคุกรอดตาราง มันยังรอดมีดรอดปืน มันยังรอดชีวิตมาได้ ได้มาบวชเนี่ย เอานี่ บางคนเนี่ยมันโชคดีจริงๆ เด้ คันยังบ่ฮู้จักหลาบ ยังบ่ฮู้จักจื่อ ยังอยากสึกออกไปถืกตีนเขาอีกอยู่นี่ก็บ่ฮู้สิว่าจั่งใดแล้ว บางคนก็แข้วจนบ่ยั้งเว้ย เป็นหยังมันถืกกำปั้นเขา ยังว่าเจ้าของเก่งอยู่บ่ ยังสิสึกออกไปให้เขา มันยังเฒ่าไปเรื่อยเด้ ตะกี้มันยังแล่นหันเด้ ตีกันก็ยังหลบทันแล่นทัน ตอนนี้อายุมันบ่คือเก่าแล้ว มึงฮู้บ่กูมันเสือเก่า เพิ่นว่า มันเสือเก่าอยู่แล้วตะกี้ เดี๋ยวนี้มันเสือเฒ่าละ มันสิไปบึกบึกบักบักอิหยังได้ ไปมามันก็สิ เว้ย ชีวิตนี่มันไม่ใช่เรื่องเล่นเลย ที่จะไปเสี่ยงกับมีดกับปืน ไปเสี่ยงกับอะไรที่มันอันตราย ที่ทำให้ชีวิตเราเนี่ย วาย ฉะนั้นพวกเราทั้งหลายนี่ ถ้าใครอยู่ได้ก็อยู่ต่อไป ให้มันอยู่ได้เป็นบุญเป็นกุศล คนเฮามันก็บ่ดีเลยดอก บางเทื่อมันก็ค่อยฝึกค่อยหัดไป ตั้งแต่องคุลิมานก็ยังเป็นพระอรหันต์ได้ องคุลหองมันสิบ่ได้บ่ องคุลเพิ่น หรือว่าจะองคุลวิทย์ คือสิองคุลแต้ม มันนี่แล้ว มันต้องได้ คนเฮาเนี่ยมันสิชั่วตลอด มันสิฮู้ไปบ่ มันมีความคิด มันมีสติปัญญาอยู่ มันก็สิคิดได้ตั๊ว แต่ว่าสำคัญว่าสังคมหนึ่ง สิ่งแวดล้อมหนึ่ง หมู่คณะหนึ่งนี่ มันจะทำให้เราแบบเปลี่ยนแปลงได้ในระดับหนึ่งเด้ แต่ก็ไปอยู่นำอีกซุมหนึ่งมาเนี่ย มันก็ไปนำเขา เพราะว่าหยัง ซุมคนชั่วมันก็ย่องกันได้ ซุมกินเหล้า โอ้ย มึงเก่งแฮง มึงคัก เพิ่นว่า จัดไปเลยเพื่อนเอ้ย เพิ่นว่า เอามาอีกจักชุด เพิ่นว่า แน่นอนแฮง เพิ่นว่า มีเรื่องกัน โอ้ย มึงคักแฮง เพิ่นว่า มึงแน่ มึงจริง มึงซี้แม้ มันจั่งของแท้ เพิ่นว่า กูนี่ล่ะของจริง และกูนี่ล่ะของแท้ เพิ่นว่ากองเอาเหยาะล่ะของ กูอยู่ในคุกพุ้นของแท้ บางเทื่อกับชีวิตเราเนี่ย บางเทื่อมันต้องเอาสิ่งเหล่านั้นเป็นบทเรียน ต้องเอาสิ่งเหล่านั้นเป็นเครื่องเตือนใจ แล้วชีวิตเราเนี่ยมันผ่านวันผ่านเดือนผ่านปีไป มันไม่รู้มันจะรอดเหมือนเดิมไหม ไม่รู้ว่ามันจะมีโอกาสเหมือนเดิมไหม มันอาจจะเป็นโอกาสสุดท้ายก็ได้ในชีวิตเราเนี่ย ฉะนั้นเรานี่ได้มาบวชอยู่ได้เนี่ย โอ้ย ดีแล้ว แต่ว่าบางคนมันก็เป็นหน้ามือกับหลังมือเลยเด้ อาตมาบ่อยากใช้คำนี้ดอก มันยังแบบบ่คักนะ สิว่าหน้าตีนเป็นหลังมือก็ได้ เอ้า เป็นหยัง แต่ก่อนเนี่ย โอ้ย คันสิว่าชั่วก็ชั่ว คันสิว่าบ่ดีก็บ่ดี มันคัก แต่ว่าเดี๋ยวนี้เป็นคนละคน เอ้า ขอโทษเด้อ ตาเพิ่นเอ้ยนี่ ยังตาเพิ่นนี่ เอ้า เป็นจั่งใด บ่ได้ว่าหลวงพ่อวิทย์ดอก หลายองค์ เอาแค่อาจารย์ไปบิณฑบาต หรือว่าอาจารย์ไปงานนิมนต์เนี่ย มันมาแล้ว แซงแซะ แซงแซะ ตาเปียกมีมา อาจารย์ขอจัก 100 เนี่ย จักหน่อยหนึ่งนะ เพิ่นว่า พอได้ต่อทุนพู้นแล้วมัน ยามคนตายเขาไปเล่นไฮโล มันจะไปต่อทุน ขอเงินพระไปต่อทุน คือสิหมานมันวะ เพราะว่าเป็นเงินพระมันวะ ปาด มึงจะเอาเงินพระไปเล่นไฮโลบ่ มึงเล่นแล้วมึงมาคืนให้พระก็บอก เล่นแล้วมึงไปเลยนี่ติ แต่ว่ามาบวชแล้วบัดนี้ เอา มันคือคนละคนเนาะ เรียบร้อย สงบ เสงี่ยม บ่ปาก บ่ติงอิหยัง ก็อยู่ธรรมดานี่ละ ก็สิว่าบ่ติงก็บ่แม่น แต่ว่ามันคือกันกับคนละคนเนาะ เขาจะว่าเหล้านี่มันทำให้แบบคนเปลี่ยนนิสัยได้จริงๆ เลย คือคันยังบ่กินนี่บ่ มันเงียบสงบ แต่มาเห็นหมู่บางคน แต่พอแต่เหล้าเข้าปากเลยเริ่มออกแล้วบัดนี้ บางคนก็เป็นเสือ บางคนก็เป็นงู บางคนก็เป็นหมาเห่าฮ้องฮ้อง เห่าแนวใด แล้วก็ฮ้าย แล้วก็ว่าด่าคุยจังซั่นจังซี่ แต่ว่าคันบ่ได้กินเหล้าเนี่ย คือยังเป็นเงียบ เรียบร้อย เออ แม่นอีหลีเว้ยว่า เหล้าเนี่ยมันเป็นเปลี่ยนนิสัยคน ท่านยังบอกว่า สุราเมรยมัชฌปมาทัฏฐานา เวรมณี คันเฮาเว้นสุรา เว้นของมึนเมาได้เนี่ย มันจะทำให้เรานี่ปลอดภัยในระดับหนึ่ง เพราะว่ามันบ่ให้เฮาไปเสียสติ บ่ให้เฮาแบบกลายเป็นคนป่วง คนบ้า แบบกล้าแสดงอันใดที่มันบ่ดี บ่ย้าน ตายก็บ่ย้าน หมดเงินเท่าใดก็บ่ย้าน อันใดที่เกิดจั่งใดบ่ได้คิด ขอแต่ให้กูแบบ คือเหล้ามันแบบทำให้เราแบบกล้าในทางที่แบบทำอะไรไม่ถูกไม่ต้อง อันนี้พวกเราทั้งหลายนี่ จึงมีบุญแล้ว ซุมหลวงพี่ หรือว่าผู้ใดที่ยังหนุ่มยังแน่น ที่คิดว่าสิสึกออกไป คันบ่ได้มีภาระหน้าที่หยังก็คือจะบ่เป็นหยังดอก อยู่นี่ล่ะก็ดีล่ะ ได้บุญเจ้าของ พ่อแม่ก็ดีใจนำ แต่ว่าบางเทื่อกิเลสมันก็บ่เป็นธรรมดาเด้บัดนี้ บางเทื่อมันก็มาแบบ โอ้ย มารมาคอยบอก คอยแบบ ให้เฮาแบบคิดไปในทางบ่ดี มันว่าคันสึกออกไป ไปเฮ็ดนั่นเฮ็ดนี่ อาจสิรวย มันว่า อาจสิมีเงิน แล้วมันก็มีความกตัญญู มีความสำนึกเด้ มันสิเลี้ยงพ่อเลี้ยงแม่ มันว่า มันสิไปตอบแทนบุญคุณพ่อแม่ สิเฮ็ดให้พ่อแม่มีความสุข ซอยงานซอยการ มันคิดไว้ โอ้ย จั่งแม่นมันคิดดี มารมันมาบอก มันมาแบบให้เฮาได้คิดว่าสึกออกไปแล้วสิเป็นคนดี ก็ดีก็มีอยู่ แต่ว่าอันมันสิเป็นเฮาบ่ดีนั่น ย้านมันบ่แม่นเฮานี่นะ เป็นหยัง เพราะเฮามันเคยชั่ว มันก็อาจสิไปคองเก่าก็ได้ ถ้าเราไม่มั่นใจพอ ไม่เข้มแข็งพอนี่ อย่า สต็อป หยุด ถ้าไม่งั้นนี่ มันอาจจะไม่มีโอกาสอีกก็ได้ ที่จะให้เรากลับมาบวชใหม่ ที่จะให้เรากลับมาเริ่มต้นใหม่ มันอาจจะเป็นรอบสุดท้ายของชีวิตแล้วนี่ ลูกศิษย์อาตมา ลูกศิษย์ผมองค์หนึ่งนี่แหละ บอกแล้วก็บ่เชื่อ สิสึกไปหยัง สึกไปมันก็สิเฮ็ดให้เจ้าของลำบาก คนมันก็แฮ่งบ่พอปัวอยู่ เวลามันป่วงมา มันก็เฮ็ดไปทั่วทีปทั่วแดน ตั้งแต่บวชอยู่นี่ก็พอ โอ้ย จักฮ้าย จักว่า จักด่า บางเทื่อก็ได้ ก็สึกออกไปมันสิส่ำใด ผมบ่เป็นหยังดอกอาจารย์ ผมสิบ่คือเก่าแล้ว ผมสิดี มันว่า เอ้า ห้ามบ่ได้ ก็สึกไปวะ สึกไป สึกไปมื้อแรกมันก็แสดงปาฏิหาริย์ล่ะ เป็นหยัง เมา มันเอาคืนมันวะ มันอดมาโดนแล้ว มีงานหมอลำซิ่ง มันเฮ็ดจั่งใด มันเต้นหน้าฮ้าน เอาบักพร้าวแห้งผูก ไปคล้องคอหางเครื่อง ป๊าด พวกหมอลำ พวกผู้ใหญ่บ้านกำนัน เกือบเขาตี คันเขาบ่คิดว่าสึกใหม่ บ่คิดว่าเป็นลูกศิษย์อาจารย์น่ะ มึงตาย เขาว่า มันก็บ่ได้อันนี้แล้ว พวกหางเครื่องเขาจะสิเอาเงินคล้องคอแม่นบ่ มันไปเตรียมบักพร้าวแห้งมาแต่ไสบุ พอแต่หางเครื่องก้มลง เขาเอาพวงมาลัยเงินใส่ให้ มันเอาบักพร้าวแห้งคล้องคอมาลง เอาสามารถบาน โอ้ย มันเฮ็ดไปทั่วทีปทั่วแดน บักทิด มันบ้าบิดแท้เขาว่า สึกออกมาได้มื้อสองมื้อ มันก็เฮ็ดไปทั่วทีปทั่วแดนปานนั้น เป็นจั่งใดมันไปบัดนี้ ไปมา ป่วยเว้ย บ่ข่าว ไปแบบ เป็นหยังบุนี่ บ่โดนเนาะ เขาก็ส่งข่าวมาบอกว่า มันตายแล้วอาจารย์ เพิ่นว่า เออ ว่า มันตายแล้ว เพิ่นว่า มันหยังคือตายไวตายว่า มันเป็นจั่งใดตาย มันบ่เป็นอีหยังดอก มันเป็นโรคแบบกะทันหันรุนแรง ว่าซั่น ตายแล้ว เอามาเผา อาตมานี่แหละก็ไปเผามันน่ะ บ้านอยู่แถวนี้แหละ โอ้ย ท้าวเอ้ย ไปสู่ที่ชอบที่ชอบเด้อ จักมึงสิไปไสก็บ่ฮู้ละ ตอนนั้นมันมาอยู่นำ มันก็ถามอยู่ว่า อาจารย์ อันผมตายแล้วผมสิไปตกนรกบ่ เอ้า มึงไปเฮ็ดอีหยังจิต ผมไปผิดเมียเขา มันว่า ตายแล้วผมสิได้ไปปีนต้นงิ้วบ่ มันว่า มันมาถามอาตมา อาตมาก็เลยบอก โอ้ย กูก็บ่ฮู้แล้วว่า กูก็บ่เคยตายไปเห็นต้นงิ้ววะ กูก็ได้ยินแต่เพิ่นว่า แต่ว่าก็ตามตำราตามครูบาอาจารย์ว่านี่ อันมึงปฏิบัติ โอ้ คันเจ้าปฏิบัติบ่ได้ หรือว่าบ่สามารถอันนี้ได้ ตกนรกว่ะ มันผิดศีล มันตกนรกนั่นแหละว่ะ คันเฮาปล่อยวางบ่ได้ หรือว่าบ่สามารถที่สิเข้าสู่ความเป็นพระอริยะได้ มันก็ยังอันตรายว่ะ มันก็อาจสิตกนรกก็ได้ว่ะ ฉะนั้นมึงอย่าสึกนะว่ะ อดเอาทนเอาว่ะ ไปมาสึก ยายเอ้ย ตาย ตอนนี้จักมันไปปีนต้นงิ้วอยู่ก็บ่จัก ยิ่งไปอยู่ในกระทะทองแดงก็บ่จัก ได้ยินบ่ล่ะ ซุมผิดลูกผิดเมียเขานะ ฮะ คือว่าแต่เจ้าของรูปหล่อ คือว่าแต่เจ้าของแบบ โอ้ย ผมนี่ล่ะ หนุ่มเพลย์บอยว่ะ หรือว่าเป็นผู้แบบไป เป็นเสน่ห์แรง เตรียมตัว คันสิสึกนั่นคิดให้ดี ต้นงิ้วมันอาจสิยังอยู่ก็บ่จักเด้ บางคนนี่คือ โอ้ย เขาขึ้นหลายแล้ว มันคือสิตู้มันละหนามมันปะ นี่ยังเขาขึ้นหลาย หนามมันคือสิหลุดสิตู้มาแล้วอาจารย์ หรือว่าซุมไปก่อนนั่น ได้ยินเขาเว้าเพิ่นว่า เอาเหล้าไปนำ ตายแล้ว เอาเหล้าไปนำ ไปแบ่งยมบาล พากันต้มเหล้า พากันกินกับยมบาล ยมบาลก็เมา บักต้นงิ้วมาเฮ็ดฟืน ต้มเหล้า นกสบเหล็กสบทอง เอามาเฮ็ดกับแกล้ม หมดแล้วล่ะ อยู่ในนรกน่ะ เพิ่นว่า จักแม่นบ่แม่น เว้าไปเป็นเรื่องเป็นราวไป ทั้งยมบาล ทั้งซุมตกนรกก็เลยจัดการนกก็หมดแล้ว ยมบาลเป็นกับแกล้ม ต้นงิ้วก็บ่ยังแล้วล่ะ เป็นหยังล่ะ เขามาเฮ็ดฟืน ปัจจุบัน โอ้ย อันนี้เราทั้งหลายก็อย่าไปเสี่ยงดีกว่า ถึงเราจะไม่เห็นจะไม่รู้ ฉะนั้นออกพรรษานี้ อดเอา อดเอา ใครที่มีความศรัทธานี่ก็เป็นบุญได้ไหมนี่ ก็อยู่ได้ต่อไปก็สิตั้งใจปฏิบัติ ไปเดินธุดงค์หรือว่าไปอินเดีย คือบางคนนี่ก็เป็นอะไรที่แบบน่าชื่นชมมากเลย จากที่ไม่คิดว่าจะอยู่ได้ก็อยู่ได้ ทั้งที่บางทีมันก็ไม่ใช่จะอยู่ง่ายๆ เป็นพระเนี่ย เนี่ย ไม่ใช่ชื่นชมเอริกเด้ อย่างเอริกเนี่ย มาจากต่างบ้านต่างเมือง มาบวชเนี่ย เอา ก็สิบวชได้ก็มันธรรมดาเด้ ไปเดินธุดงค์เป็นเดือนเอา เดินธุดงค์ไม่รู้กี่รอบต่อกี่รอบเนี่ย เอริกเนี่ย เป็นพ่อขาวมาเป็นสามเณร กว่าจะได้มาบวชเนี่ย ถ้ามาบวชแล้วก็มาอยู่บ้านเรามันก็ไม่เหมือนบ้านเขาที่เขาเคยอยู่เคยกิน เขากินแซนด์วิช เขากินสเต็ก กินอาหาร กินพิซซ่า กินอะไร มาอยู่บ้านเฮาอยู่อีสานบัดกินปลาแดก บัดว่า ขออภัย ภาษาบ้านเรา กินแจ่วจังซี้ กินอันนั่นอันนี้ บางทีมันก็กินได้อยู่เด้ แต่มันก็ต้องใช้ความอดทนพอสมควรเด้ กว่าจะเคยชินเนี่ย จักว่าแซ่บบ่แซ่บดอก ถามลาว เอริกเป็นยังไง ส้มตำเป็นยังไง แจ่วเป็นยังไง แซ่บ ลาวว่า แต่ว่าปากโพ่งอยู่ก็บ่จัก แซ่บ แซ่บ เอ้า ซึ่งบางทีมันก็เป็นเรื่องอะไรที่แบบบุญเนาะ แต่ละคนมีบุญไม่เหมือนกัน ต้องอดต้องทนเอา ในความเป็นอยู่ เวลาไปเดินธุดงค์ขึ้นเขาลงเขา ร่างกายอะไรต่างๆ มันอาจจะไม่เหมือนกัน ความเคยชินอะไรไม่เหมือนกัน แต่ว่าบางคนก็อยู่ได้เนาะ ฉะนั้นพวกเราทั้งหลายนี่ ถ้ามีบุญ อันนี้แหละเป็นสิ่งที่เราจะต้องรู้จักสร้างให้กับตนเอง มีบุญก็ไม่ประมาท เราก็ต้องสร้างบุญให้มันเพิ่มขึ้น ต่อยอดไป ออกพรรษาแล้วก็อยู่ต่อแล้วเว้ย เดี๋ยวก็สิไปปริวาส เดี๋ยวก็สิไปปฏิบัติ เดี๋ยวก็ไปธุดงค์ หรือว่าคันอยากกลับไปเยี่ยมบ้านก็ไป บ่เป็นหยัง แต่ว่าอย่าไปอยู่ดนหลาย เยี่ยมบ้านเนี่ยมันบ่คักปานใดเด้ บางเทื่อไปเยี่ยมดูเขา มันก็เห็นเฮือนเห็นซาน เห็นพ่อเห็นแม่ลำบาก แม้แต่พวกหลวงปู่หลวงตาหมู่นี่ล่ะ คันบ่นี่ก็อย่าสิไปเยี่ยมดูหลายบ้านก็ได้ บางเทื่อไปแล้วก็จะไปเห็นแม่ออก โอ้ย เฒ่าเอ้ย เจ้ามาคือลำบากแท้เนาะ ข้อยบ่อยู่เจ้าก็ได้เฮ็ดนั่นเฮ็ดนี่เอง ลูกเต้าบางเทื่อเขาก็ได้เบิ่ง บ่ได้เบิ่ง บางเทื่อเขาก็คือสิ โอ้ย ข้อยก็คิดนำเจ้าเด้ ข้อยก็เป็นห่วง ถึงแม้ว่าจะไม่ได้อยู่ด้วยกัน มาบวชแล้ว แต่ว่าสายสัมพันธ์ทางจิตใจมันก็ยังมีอยู่ จั่งใดก็เมียกูคือเก่าแล้ววะ เห็นบ่ปู่หลอง ไปบิณฑบาตหนองฮีวนั่นก็ไปเยี่ยม แต่ปู่ลาวบ่มีหยังดอก ลาวไปแวะไปเยี่ยมให้กำลังใจซื่อๆ ถามข่าวแม่ออก เป็นจั่งใด พออยู่บ่ ไปเยี่ยมไปยามไปให้กำลังใจนะ อันแม่ออกเข้าใจก็บ่เป็นหยัง จั่งปู่นี่แม่ออกเข้าใจ สาธุ ฟังเทศน์อาจารย์ซุมื้อแม่ออกลาว ลาวมาบวชชีได้ ลาวก็มาบวชแล้ว แต่กี้ลาวก็มาปฏิบัติธรรมอยู่ประจำ แต่นี่มาบ่ได้ ลาวก็เลยอยู่วัด เอ้ย อยู่บ้าน ปฏิบัติอยู่บ้าน ปู่ก็มาบวช แม่ออกก็อยู่บ้าน ก็ปฏิบัติธรรม โอ้ย ออนซอนลาว อันนี้คือ ต่างคนต่างก็เอาบุญ แต่ว่าบางคนมันก็บ่ได้คิดจั่งซั้นเด้เนี่ย อาตมาก็คิดอยากหัวอยู่เด้บางเทื่อก็ได้ แล้วที่เว้าพื้น ขอโทษเด้อหลวงพ่อวิทย์เอ้ย สมัยก่อนหลวงพ่อเพิ่นน่ะนะ พ่อใหญ่ มาบวชกับอาตมา แล้วพ่อลาวก็มาบวชกับอาตมาเลยตะกี้ พอมาบวชแล้ว เป็นจั่งใด ลาวเป็นคนรู้คนมันเนาะ พ่อใหญ่น่ะ พ่อหลวงพ่อวิน เป็นช่างนะ เฮ็ดงานนั่น เฮ็ดงานนี่ ไปมาก็ออกพรรษาแล้วก็จะบ่สึก คิดนำออก คิดนำเฮือนนำซาน เดี๋ยวไปเยี่ยมแม่ออกก่อน เพิ่นว่า ลาวก็ไปเยี่ยมแม่ออก พอไปเยี่ยมแล้วกลับมาเหงาโตดโยดเว้ย เออ เป็นหยังน้อพ่อใหญ่บัดนี้ว่า เป็นจั่งใดล่ะ คืออันนี้ไปเยี่ยมแม่ออกอย่างนี้ โอ้ย อันยายลาวยากแฮงอาจารย์ เพิ่นว่า เออ เอาละเด้อบัดนี้ ยากนำหยังล่ะ ยากนำงัว เพิ่นว่า ลาวว่าคันบ่อันนี้ก็สิขายงัว ลาวว่า มันก็ขายก็ขายโลดแหล้วหลวงพ่อ ว่าซั่นดอก มันสิเป็นหยังงัวก็ได้ ไปบอกเมีย ขายก็ขาย สิขายก็ขายแล้วงัว ไปแล้วบ่โดนมาบัดนี้ เหงาโตดโยดมาอีก เป็นหยังบัดนี้ ยากนำนา เพิ่นว่า ยายลาวว่ายากนำนา แต่ว่าก็ว่า ห่วย เขาจะขายก็ขายโลดแล้วนา บัดนี้ว่า ไปมาเที่ยวที่สามมันมิดซีรีบัด บ่เห็นเว้าหยัง จักสิยากนำหยังก็บ่ฮู้ ได้แต่ว่า ผมคือสิได้สึกละอาจารย์ บัดนี้เพิ่นว่า แต่มาเลยเว้าเรื่อง เป็นหยัง แม่เงียมสิเอาผัวใหม่บ่ บ่ล่ะ ไปมาสึก พ่อหลอด พ่อใหญ่ทอง ลาวก็ดีดีเด้ ปฏิบัติดี ตั้งใจมาอยู่วัดศรีมงคลอาตมา เฮ็ดงานนั่น เฮ็ดงานนี่ ลาวเป็นช่างนะ ถือว่าแบบ โอ้ ได้ยอดลาวอยู่ อันนี้เว้าพื้นหลวงพ่อวิทย์ดอกว่า พ่อหลวงพ่อวิทย์ อันนี้บางคนก็อยากอยู่เด้ แต่ว่ามันก็อยู่ยาก จั่งว่าหลวงพ่อหลายองค์ไปขอลาหว่างสองสามมื้อนี่ ผมสิกลับเมือเยี่ยมบ้านจักคราวเด้ออาจารย์ เพิ่นว่า อาตมาจะว่าเสียเพิ่นเซ็นหนังสือแบบเซ็นแบบสัญญาไปก่อน เป็นหยัง อันเวลากลับไปฮอดบ้านก็เอาไปให้แม่ออกเบิ่ง อันนี้หนังสือเซ็นสัญญากับพระอาจารย์ไว้แล้ว ห้ามสึก ว่าซั่น เจ้าอย่ามาเว้า อย่ามาว่า อย่ามาจั่งซั้นจั่งซี้ก็ได้ ข้อยเซ็นสัญญากับอาจารย์ไปแล้ว ข้อยสิบ่สึก ว่าซั่น แต่ว่าคงไม่มีปัญหาหรอก เพราะว่าที่มานี่ส่วนมากก็ตัดใจหมดแล้วเนาะปู่เนาะ ทำใจหมดแล้ว บ่ต้องว่าสึกออกไปดอก แค่อยู่เป็นพระเนี่ย ให้มันรอดบ่ตาย ให้มันอยู่ได้แต่ละมื้อนี่ก็พอแฮงแล้วล่ะ สึกออกไปเฮ็ดนั่นเฮ็ดนี่น่ะ มันหมดหวังแล้วล่ะ ปู่เอ้ย เป็นหยัง บางเทื่อก็งาบงาบอยู่ เห็นไปเดินธุดงค์ โอ้ย บ่แม่นสิ โอ้ย บ่แม่นสิตายแต่ที่ธุดงค์บ่ยายเอ้ย แต่ว่าอย่าเดินเข้าโรงพยาบาลอยู่เกือบจักมื้อนี่ นี่ นั่งอยู่นี่ล่ะนี่ แต่ว่าก็บุญอยู่เด้ คือสามารถที่จะอยู่ได้ รอดได้ ถึงแม้เวลาเราจะเหลือน้อย มันก็ยังดีอยู่ ปู่เอ้ย อาตมายังดีใจนี่กับหลวงพ่อวิจิตรนี่ เพราะว่าฮักแพงกัน แต่ก่อนก็เป็นโชเฟอร์รถ ขับรถพาพระไปบิณฑบาตอยู่วัดดงกล่าว ไปมากก็จนแม่บ้านเสีย ยายลาวก็ดีดีครับ เบิ่งแยงวัดมา อาตมาก็ยังคิด โอ้ สิตอบแทนบุญคุณพ่อใหญ่วิจิตรจั่งใดน้อ คือจะไปตอบแทนไปเลี้ยงดูเนี่ยมันก็ทำไม่ได้ สิ่งที่จะตอบแทนได้คือหยัง คืออยากให้ลาวบวช อยากให้ลาวปฏิบัติ เพราะว่าลาวก็อยู่วัดอยู่แล้วเนี่ยนะ แต่กี้ก็ได้ จนไปมาไปคิดยังไง บวชเว้ยบัดนี้ เนี่ย มานั่งอยู่เนี่ย ฟอกไตอาทิตย์ละสองเทื่อได้นี่ ซึ่งบางคนเนี่ยก็ โอ้ย มันอยู่บ่ได้ดอก มันฟอกไตนั่นนี่ แต่ว่ามันอยู่นำใจเนี่ย ฮอดมื้อก็ไปฟอกไตกลับมาก็มาอยู่วัด อาตมาก็อนุโลม ยามมื้อเช้าคันมันบ่อันนี้ก็ ฉันก่อนก็ได้ เพื่อได้รักษาสุขภาพเจ้าของ ก็บ่ได้ให้มันทรมานเจ้าของนำ เพราะว่าเฮามีโรคประจำตัว ก็สิมาฉันมื้อเดียวคือหมู่ บางเทื่อมันก็สุขภาพมันบ่เต็มที่ก็บ่เป็นหยัง ก็ฉันก่อนก็ได้ ก็บ่เป็นหยังเนาะปู่ อันนี้ก็ฉันก่อนก็บ่แม่นฉันตั้งแต่ตี 2 เด้ ตื่นขึ้นมากูหิวกูก็ซัดเลย คือแจ้งออกจั่งซั้นนะ ก็อยู่มาเนี่ย เอา แต่ว่าออกพรรษาสิเป็นจั่งใดก็บ่ฮู้ล่ะว่า แต่ว่าก็อยากให้อยู่ได้ เพื่อที่จะได้เป็นบุญเป็นกุศลหลวงปู่หลวงตา อดเอา ชีวิตมันฮอดวาระละใด ใกล้ละใด เหลืออีกบ่หลายปีละ ปู่หลองนี่ก็ 80 กว่าละ เนี่ย ปู่นี่เท่าใดปู่ 78 ละ ป๊าด 99 เส้นชัยละเด้ 78 ปู่คำจะได้ละปู่คำ 78 ด้วยกัน โธ่ เป็นเพี้ยนกันบ่ อายุส่ำกันเลยวะ มีรถประจำตำแหน่งเลยเด้ ขี่รถไฟฟ้าไปบิณฑบาต โอ้ อันนี้เป็นอะไรที่แบบต้องเด็ดเดี่ยวพอสมควรเด้ คือบางคนอายุมากก็ย้านเจ้าของอยู่บ่ได้ ย้านเจ้าของเฮ็ดบ่ได้ บางเทื่อมันก็กังวลไปหมด เพราะหยัง คือว่าเจ้าของสิปฏิบัติบ่ได้ แต่ว่ายังเสียดายพ่อขาวคนหนึ่งอยู่ สึกไปว่าหั่นน่ะ บวชเณร ว่าสิบวชพระ บวชเณรได้จักมื้อ อยู่ไปอยู่มาเมื่อก่อนน่ะไปลา อาจารย์ ผมคือสิอยู่บ่ได้แล้ว ผมสิลาก่อน เป็นหยังล่ะท้าว ผมย่างบิณฑบาตบ่ไหว เพิ่นว่า นี่หยังขาลาวบ่ดีน่ะ สงสารลาวเนี่ย อาตมาก็เลยบอกว่า บ่เป็นหยังท้าว บ่ต้องบิณฑบาตก็ได้ อยู่วัดนี่ ถ้าเก็บกวาดใบไม้แหน่ ทำความสะอาดแหน่ เฝ้าวัดเฝ้าศาลาอยู่นี่แล้ว ขอแต่ปฏิบัติก็บ่เป็นหยัง ร่างกายเฮามันบ่คือหมู่ แต่บางทีมันก็ แต่ละคนมันก็คิดไม่เหมือนกัน คือเจ้าของอยู่แล้วมันบ่อันนี้ก็ย้านมันบ่ดี ย้านมันบ่ได้บุญ ย้านมันเป็นบาป แต่ก็ยังไม่แน่หรอก อาตมาก็บอกไป เนี่ย ไปลองสู้ชีวิตเบิ่ง ทางโลกมันจะเป็นจั่งใด อันบ่คือจั่งกลับมาใหม่ ว่าซั่นดอกว่า อันนี้ก็ไม่รู้จะเป็นยังไงล่ะ ก็ถือว่าเราก็ให้โอกาสอยู่ จะได้อยู่ จะได้สร้างบุญกุศล ออกพรรษานะ อีก 2-3 วัน เราก็คงจะต้องพิจารณาตนเอง แต่บางคนก็ไม่ได้พิจารณาอะไรมาก ก็อยู่ต่อไปนี่ละ อยู่ไปคือเก่านี่ละ ปฏิบัติไป อันใดเฮาเฮ็ดได้ เฮาก็เฮ็ดไป ถ้ามันดีกว่าเก่าได้ก็ดี มันบ่ดีกว่าเก่าก็รักษาไว้ หาวิธี หาอุบาย เพื่อที่จะให้ตนเองอยู่ในศาสนาให้นานที่สุด อันนี้พระคุณเจ้า เลยไปจนฮอดแม่ใหญ่บัดนี้ ฮอดแม่ชี ฮอดแม่พราหมณ์ หรือว่าซุมใดมาอยู่มาปฏิบัติ ออกพรรษาแล้วคุณยายจะเดินสายที่ไหนบ้าง รับงานที่ไหนไว้บ้าง เปิดวงนะ เปิดฤดูกาล เสียงอีสานเขาก็เปิดวงไปบ่ดนว่างั้น เปิดฤดูกาล ออกรับงาน งานกฐินแหน่ งานอัฐาแหน่ ก็บ่แม่นสิรับไว้หลายงานละบ่ ตอนแรกนี่เห็นคุณแม่ไปบอก อันอยู่บ้านนั่นเขาก็มาขอแม่ชีไปได้ เพิ่นว่า เขาสิเอารถมารับ เพิ่นว่า บ้านนั่นเขาก็มาขอไว้ ก็สิได้ไปตั๊ว เพิ่นว่า โอ้ เฉพาะวันที่ 19 นี่ บ่แม่นสามสี่งานแล้วบ่ยาย ป๊าด ค่าโตเป็นจั่งใดล่ะ ฮะ คือบ่ ก็สิคือตั๊วเนาะ ไปเอาบุญเนาะ คุณยายแม่ชีสำเนา แล้วคุณยายแม่ชีใดอยู่พุ้นอีก แล้วก็แม่ชีพุ่งบ่ ก็บ่แม่นสิจองไว้แล้วบ่ อีกงานหนึ่ง เป็นจั่งใดล่ะ ตกลงเรื่องราคากันแล้วบ่ แบบแสดงแบบเป็นรับเชิญนี่ก็ราคาหนึ่งเด้ คันแสดงสอดแจ้ง หรือว่าอยู่สอดแจ้งอีกราคาหนึ่งเด้ ก็บ่เป็นหยังดอก เฮาก็เอาบุญนำกัน คันบ่มีหยังให้ ลาวก็บ่ได้ว่าหยังดอก แม่ใหญ่ก็ได้ ลาวก็อยากไปเอาบุญนำ บัดสุดท้ายก็บ่ได้หยังอีหลี ก็ขอให้ได้บักพร้าวอ่อนแหน่ หรือว่าได้หยัง หรืออยากได้สาดได้หมอนแหน่ จั่งซั้นบ่ ออกพรรษานี้ เราก็ยังต้องทำความดีกันต่อไป แม่นบ่ อันเรื่องว่าไปงานนั่นงานนี่นี่ บางเทื่อมันก็ม่วนอยู่เด้ เนาะยายเนาะ แต่ว่าบางเทื่อก็เมื่อยนำ บางเทื่อก็หมดนำ คันว่าจั่งไปหั่นมานี่นี่ แม่ใหญ่ก็ดีดดองๆ โลด เพิ่น เอ้ย ยามใดสิได้ไป ยามใดรถสิมา พายกระเป๋าย่างอ้อมฮ่นไปฮ่นมา ว่าแต่แม่นไก่สิออกไข่ ย่างมาสำนักงานแล้วก็บ่เห็นรถ ย่างออกไปโรงครัวแล้วก็บ่เห็น ย่างกลับมากุฏิ ย่างวนไปวนมาอยู่ โอ้ย รถก็บ่มาจักเทื่อ กูนอนเซาเมื่อยแฮงจักคราวถ่ารถ มิดซีรี กูเมือขึ้นเขาไปหมด มันก็บ่เอิ้นกู กูนอนเหลา อันนี้มันก็ได้เปลี่ยนบรรยากาศเด้ ถ้าอยู่วัดบางเทื่อมันก็ดีอยู่ดอก แต่ว่ามัน เอ้ย เบิ่งนั่นเบิ่งนี่แหน่ เห็นนั่นเห็นนี่แหน่ มันก็เปลี่ยนบรรยากาศ ได้ไปสวดมนต์ ได้ไปฟังเทศน์ ได้ไปทำบุญนำเพิ่น อันเรื่องว่าเพิ่นสิถวายบ่ถวาย เพิ่นสิให้นำบ่ให้ ก็บ่ได้หัวส้มหัวซ่าหยังดอก เพราะว่าเฮาก็ทำบุญปกติอยู่แล้ว แต่ว่าก็แบบสามารถเรียกร้องได้คือกันกับพวกหมอลำนี่ก็บ่แน่แล้วเนาะยายเนาะ อาตมาก็สิประกาศให้อาจารย์มอมเพิ่นประกาศทางเฟซ รับงานฟังธรรมทั่วประเทศ สำหรับงานไหนที่ไม่มีคนฟังธรรม เพื่อให้เป็นเกียรติหรือว่าเป็นบุญแก่งาน สามารถติดต่อได้ มาที่เพจแทนธรรม แทนคุณ หรือว่าธุดงค์ หรือว่าดงยาง สามารถที่จะตกลงกันได้ ถ้าแบบว่าไปฟังชั่วคราวก็อาจจะราคาหนึ่ง ถ้าไปฟังทั้งคืนก็ราคาหนึ่งนะ สามารถที่จะจัดให้ได้ ถ้าต้องการพระที่จะไปร่วมงานก็มีให้อีก ป๊าด สิบ่คักว่าโธ่บ่ เอาตั้งแต่รุ่นขลังๆ แบบย่างคือเกจิ หลังงอมๆ เอาไว้ซิดน้ำมนต์ เอาไว้นั่งปกจั่งซั้นบ่ หรือว่าเอาไว้สวด หยัง สโยปี พุทธัสสะ สิริมะโต จั่งซั้นก็ได้ หรือสิเอาไว้สวดแบบ สัพพะเคราะห์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจังไร วิวัญชัยเย ว่าไป เอาให้ครบวงจร สามารถที่จะรับงานทั่วประเทศ ฮะ เขาสิบ่ว่าเฮาป่วงบ่ เพราะฉะนั้นก็ว่าเฮาเป็นบ้า เห็นพระเป็นแม่ชีมาหารับงานไปหั่นมานี่จั่งใด อันนี้พูดเล่นเฉยๆ หรอก แต่ว่าที่สำคัญคือเราได้ไปเรียกว่าเป็นบุญ ได้ทำบุญนำเพิ่นนั่นล่ะ เตรียมแลกแบงค์ซาวไปโลด แม่ใหญ่ เนี่ย 500 แลกมันสิได้หลายซาวอยู่ติ ใส่ซองแล้วก็เขียนตัวหนังสือน้อยๆ บ่ต้องเขียนตัวใหญ่ เขียนให้เขาแบบอ่านบ่ออกนะนะ หรือว่าใส่แบบจุดแล้วก็ บางเทื่อก็เห็นบ่ ในธนาคารเขาเห็น 10 บาทเพิ่นว่า 100 มันจุด 000000 เฮาก็ใส่ไปจัก 50 ก็ได้ตั๊ว แต่ว่า 10 บาทจุด 00000 นะว่า โอ้ อันนี้ก็ให้เราเป็นบุญ ในการที่เราได้ไปร่วม เฮาบ่มีเงิน เฮาไปสวดมนต์ ไปนั่งสมาธิ ไปฟังเทศน์ ก็เป็นบุญหมดเนี่ย ออกพรรษานี่จะเป็นฤดูกาลที่เราจะได้แสวงบุญอีกอย่างหนึ่ง ม่วนไปเลยยาย อาจผู้ใดคิดว่าเฮาสิอยู่ต่อ อยู่ได้ แต่ถ้าผู้ใดคิดว่าสิสึก บัดนี้ก็คิดให้ดีๆ เด้ ยายเอ้ย อย่าเป็นกินขี้ข้าลูก นี่คือไปอยู่นำลูก ให้ลูกเขาเลี้ยง เขาดูแล ให้เขาเบิ่ง เพิ่นว่า สึกออกไปแล้ว ไปเห็นแต่ไปดังไฟนึ่งข้าว ทอดไข่ ทอดปลา ซักเสื้อซักผ้า เฮ็ดงานบ้านให้ลูก โอ้ย ลูกบางคน บ่แม่นว่าเขาจนเด้ แต่ว่าเขาก็อยากให้แม่อยู่นำ บ่ได้ให้แม่ไปอยู่แบบว่าไปดูแลแม่เด้ ให้แม่ไปเป็นคนรับใช้ คน คือส่ำคนใช้นะ เอ้า ใช้ให้หยัง เฝ้าเฮือนให้เขา ใช้หยังล่ะ เลี้ยงลูกให้เขา ใช้หยังล่ะ เฮ็ดกับข้าวให้เขาบางเทื่อ ลูกบางคนมันก็บ่ได้อีแนว พ่อแม่เฒ่าๆ นี่ล่ะ เฮ็ดกับข้าวให้กิน ฉะนั้นถ้าใครคิดจะสึกเนี่ย ต้องคิดให้ดีๆ นะ แต่ว่าซุมแม่ใหญ่รุ่นที่อยู่มาหลายๆ นี่ ซุมนี้คือจะบ่มีปัญหาดอก แค่หยัง ซุมนี้เขาโสถิ่มแล้ว เขาบ่ได้หัวส้มหัวซ่าน บ่ได้มาส่อง บ่ได้มาออนซอน อยู่มาปานนี้ล่ะ จน 10 กว่าปีแล้ว คันคิดว่าคันเขานี่ก็คือสิบ่ได้อยู่ปานนี้ดอก อันนี้คิดว่ามันคือสิตัดแม่ตัดลูกกันแล้ว คือบางคนก็ได้ เรื่องผัวแฮ่งบ่ต้องเว้าถึง มันไปสู่ที่ชอบ ที่ชอบแต่เหิงแล้ว ซุมนี้ก็คือจะบ่มีปัญหาดอก แต่อันซุมหนึ่งที่มาอยู่แบบกำลังแบบว่า เอ๊ะ กูสิเอาจั่งใดดีวะ กูสิอยู่ต่อแล้วกูสิสึกหนอวะ ออกพรรษานี่ โทรกลับไปถามข่าวเขาว่าจั่งใดวะ ลองฟังข่าวเบิ่ง มันสิคือบ่คือ คันเขาเว้าแบบว่า เป็นจั่งใดล่ะ ทางบ้านอยู่ดีมีแฮงบ่ โอ้ย สบายดี มีแฮง บ่ต้องห่วง บ่ต้องสึก คันจั่งซั้นก็สบายใจได้ จั่งใดหยังก็บอก เดี๋ยวสิโอนไปให้ สิส่งไปให้ บ่ต้องห่วงดอก ว่าซั่น อันนี้ก็ต้องพิจารณาเจ้าของแล้วเด้ เป็นหยัง แสดงว่าเขานี่พอแฮงแล้ว อันสึกออกมานี่ กูตกนรกคักๆ สักอีแม่กลับมานี่ กูตายคักๆ จักกูสิถืกหยังแน่ๆ แล้วจักสิฮ้าย สิด่า สิว่า สิป้อย สิจ่มกูอีก คันผู้ใดมีครอบครัวว่า คันมีสามีโทร เป็นจั่งใดน้อ เฒ่าเอ้ย ข้อยสิสึกแล้วเด้ ออกพรรษานี่ โอ้ย เจ้าอย่าฟ้าวสึกเด้อเฒ่าเด้อ ข้อยว่าเจ้าอยู่นี่ เจ้าได้บุญหลายแล้ว เจ้าอยู่ต่อไปเรื่อยๆ เด้อ ข้อยคิดว่า โอ้ย ออนซอนเจ้าแล้วล่ะ เจ้าบ่ต้องห่วงดอก ลูกเต้าข้อยสิเบิ่งแยงเอง เจ้าอยู่วัดไปนั่นล่ะ อยู่ไปเรื่อยๆ เด้อเฒ่าเด้อ ว่าซั่น ยายสิว่าจั่งใดบัดนี้ สาธุ ซั่นตั่ว ยายสิไปคิด มึงเป็นหยังบ่ให้กูสึก มึงสิมีเมียใหม่บ่ มึงมีผู้สาวบ่ มึงอย่านะ มึงอย่าให้กูฮู้เด้ บ่ว่าเด้บัดนี้ เป็นหยังบัดนี้ ผีก็สิมา ปอบก็สิเกิดแล้ว ออกพรรษาแล้วฮอดบ้านกัก อันนี้เราก็จะเวียนกลับไปสู่ความ มีหยังล่ะบัดนี้ วัฏสงสาร ก็สิไปทุกข์นำเขา ไปยากนำเขา บางคนนี่ว่าอยู่วัดมันยาก ว่าอยู่วัดมันวุ่นวาย ว่าอยู่วัดมัน โอ้ย แม่ชีนั่นก็เป็นจั่งซั้น แม่ชีนี่ก็เป็นซี้ กูอยู่บ่ได้ดอก กูสึกดีกว่า เพิ่นว่า สึกออกไปบ่พอคาว บ่ได้ว่าแม่ชีใดดอก อยู่วัดเฮานี่ละ โทรศัพท์มา ข้าน้อยไปบวชอีกได้บ่ เพิ่นว่า อาตมาก็เลยบอก คุยกับหลวงพี่แทนเอาเด้อว่า ถ้าหลวงพี่แทนให้บวชก็บวช ถ้าหลวงพี่แทนบ่ให้บวชก็แล้วแต่เด้อ คือบางทีเนี่ยมันคิดว่าออกไปแล้วมันสิบ่มีปัญหาซั่นบ่ คิดว่าออกไปมันสิบ่ยากซั่นบ่ โอ้ย มันให้ยากกว่าเก่าบัดนี้ เป็นหยัง มันบ่มีคนเอาอาหารมาใส่โต๊ะให้เฮากินคืออยู่วัดเด้ เอาไว้อยู่เฮือนน่ะเนาะ ใส่เจ้าสิต้องไปเฮ็ดไปหา ใส่ต้องสิไปลำบาก โอ้ย ค่านั่นค่านี่ ค่าหยังแน่ๆ น่ะ แต่ละมื้อ อยู่วัดนี่ เฮาบ่มีเงินเดือน เฮาบ่มีคนมานั่นมานี่ อาจสิผิดกันแน่ หรือว่าบ่ถืกกันแน่ แต่เฮาก็มีข้าวกิน แม่นบ่ยาย เฮาก็มีหม่องนอน เวลาเฮาเครียดแฮง เฮาก็ไปอยู่ดงกล่าวติล่ะ เฮาผิดกัน เฮาดีขึ้นแล้วสบายใจ เฮากลับมาอยู่ดงยาง มันก็สิยากบ่ หรือว่าอยู่ไปมันบ่คัก ไปอยู่หม่องอื่นก็ได้ หม่องวัดใดที่เพิ่นมีแม่ชีก็ไป เฮาก็ยังอยู่ได้ เพราะว่าพุทธศาสนานี่ยังเป็นที่พึ่งให้กับเราได้ โอ้ย ยายเอ้ย อันใดมันสิดีท่อบวช อันใดมันสิดีท่ออยู่วัด มีอยู่มีกิน ถึงแม้สิบ่ได้ใช้ดี แต่ว่าเฮาก็พออยู่ได้ ในความเป็นพระ ในความเป็นนักบวช เจ็บไข้ได้ป่วย เฮาก็เบิ่งแยงกันนี่ ก็สิอยู่นำกัน ก็สิเบิ่งกันตั๊วเนาะยายเนาะ ถึงเฮาสิบ่ได้มีลูกมีหลานมาอยู่นำ เฮาก็มีหมู่มีพวกอยู่ บางคนเขาก็อาจสิ ถึงสิบ่ได้ถืกกันหรือว่าบ่ได้เนี่ย กับผู้ถืกกันก็มี ผู้ที่เฮาเบิ่งแยงดูแลกันก็มี เจ็บไข้ได้ป่วยก็ เจ้าเบิ่งข้อยแหน่เด้อยายเด้อ เฮาก็เบิ่งกันนี่ล่ะ อยู่นำกัน เทื่อมันวิ่ง เทื่อมันเวียน ก็เจ้าเอิ้นรถปอ โอ้ บ่แม่นปอเต็กตึ๊งเนาะ รถอนามัย หรือว่าบอกรถพาข้อยไปโรงพยาบาลแหน่เด้อ ก็ไปโรงพยาบาล อยู่ไป รักษาไป คันมันจำเป็นอีหลีก็จั่งว่ากัน ค่าอยู่ค่ากิน ค่าไปค่ามา ก็เบิ่งแยงกันไปในวัดเฮา จนฮอดมื้อตาย เอ้า ตายแล้วก็นี่แล้ว พระอยู่นี่ก็เต็มอยู่ สวดนำ ทำบุญนำ แม่ชีก็อยู่นำกัน ก็อยู่นำ ก็สวดนำ ทำบุญนำ ตายเฮาก็ไปเผากัน ดงเก้านะ เห็นบ่ มักจั่งใดก็บอกไว้ก่อนติล่ะ คือพระครูโอภาส ตายแล้วก็เอาไปดงเก้าเด้อ ลาวว่า เอาไว้สวดจัก 7 คืนหรือ 9 คืน แล้วก็เผาอยู่หั่นละ ลาวว่า บ่ต้องเอาไปบ้านบักฟาก ลาวว่า ว้าย มันก็สิสั่งไว้คักแหละ มันจั่งสิสะดวก เพิ่นว่า โอ้ อาตมาก็เว้าเล่นกันกับพระอยู่ ลาวบ่ตายง่ายดอก ท่านพระครูโอภาส ตอนนี้ลาวดีขึ้น ก็บ่ฮู้ว่าสิตายมื้อใดล่ะ โทรมาสั่งเสียเกือบซุมื้อ ผมเมื่อยแฮง ผมคือสิบ่รอดดอก จั่งใดก็เบิ่งแยงเด้อ เพิ่นว่า มันเมื่อย เพิ่นว่า ยามมันเมื่อย คือสิตาย โทรไปสั่งเสียผู้นั้นผู้นี้ไว้ บ่เป็นหยังดอก คนเมื่อยจั่งใด ย่างตั้งแต่ชั้น 1 ฮอดชั้น 4 ย่างกลับไปกลับมาอยู่นี่ มันบ่มีหมู่ เพิ่นว่า ก็เลยย่างลงไปเล่นข้างล่าง เพิ่นว่า โอ้ย สิตายจั่งใดจั่งย่างเล่นได้อยู่ โอ้ย มันเมื่อย เพิ่นว่า ก็เลยลองย่างลงไปขอออกซิเจนเขา เพิ่นว่า มีแต่พวกป่วยหนักนั่นล่ะ เขาเอาออกซิเจนมาใส่ให้ อันนี้เพิ่นว่าเพิ่นป่วยหนัก ย่างลงไปขอออกซิเจน หมอเขาก็เลยบอก โอ้ย หลวงพ่อกลับไปพักผ่อน เขาว่า อย่าเดินเยอะ เขาว่า ย่างไปย่างมาหลายจนเขารำคาญ หลวงพ่อมารักษาคนป่วยซอยพวกพยาบาล ซอยหมอแหน่ เพิ่นว่า พวกข้าน้อยสิพากันไปนอน มันว่า หลวงพ่อย่างไปย่างมาดูหลาย มารักษาให้แหน่ เพิ่นว่า อาตมาก็คิดอยากหัวนี่ มื้อวานนี่ก็โทรมา ยังบ่ทันได้กลับเด้อ เพิ่นว่า หมอเขาให้อยู่ต่อ เพิ่นว่า เขาสิให้ไปศรีสะเกษ เป็นจั่งใดล่ะ ก็เมื่อย เพิ่นว่า แต่ว่าเมื่อยนั่นก็บ่เมื่อยแฮงดอก สิเมื่อยแต่ยามผีปอบมางอยเพิ่นนั่นล่ะ คือ มันปกติ เพิ่นว่า ยามมันเป็นปกติมันก็บ่เป็นหยัง เพิ่นว่า มันก็อยู่ดีอยู่ เพิ่นว่า แต่ยามมันสิเมื่อยก็เมื่อย เพิ่นว่า มันมางอยบ่ ผีปอบมันมา เพิ่นว่า มันก็เลยเฮ็ดให้เมื่อย เพิ่นว่า โอ้ย พระครูเอ้ยว่า มันก็เมื่อยนำโรคนำภัย บางเทื่อบางช่วงมันมาก็บ่จักละ บ่เป็นหยังดอกว่า สวดมนต์ให้แหน่เด้อ เพิ่นว่า เมื่อวานนี้ แผ่เมตตาให้แหน่ เพิ่นว่า อันนี้ก็สิบอกว่าคุณเจ้ากับคุณยายสวดมนต์ให้ลาวนำแหน่เด้อ ลาวโทรมาขอเมื่อวานนี้ ผมจักสิเป็นจั่งใด จักสิอยู่ได้ฮอดมื้อใด เพิ่นว่า สวดมนต์ให้ผมแหน่เด้อ เพิ่นว่า เดี๋ยวสิบอกพระบอกแม่ชีสวดมนต์ให้ดอกว่า โอ้ ยายเอ้ย ชีวิตมันก็บ่แน่นอนละ แต่ว่าลาวก็มีบุญอยู่ดอก เกิดว่าแต่ละคนก็มี เฮาก็คือกันนี่ เผาคุณยายรัตน์ว่าหั่น ก็เลยว่า โอ้ อันกองฟอนเฮานี่ มันก็ใส่ดูใส่หลายเทื่อ ใส่มาจน โอ้ ป่านนี้มันก็จนอันนี้ล่ะ อาจารย์จรัญบ่เฮ็ดใหม่บ่ เพิ่นว่า ครูบาอาจารย์เพิ่นว่า อาตมาก็เลยว่า เอ้า ใส่ไปก่อน เพิ่นว่า รองานท่านพระครู เว้าเล่น พุ้นล่ะ รองานท่านพระครูแล้วจั่งสิขยายฐานมัน ซุมหนึ่ง พิ่นว่า อาจารย์เสาร์พันธ์กับอาจารย์พระครู เดี๋ยวสิโทรไปบอกลาว เพิ่นว่า เว้าบาปลาว เพิ่นว่า โอ้ย โอ้ เล่นซื่อๆ ว่าบ่ได้เว้าอีหลีดอก แต่ว่าคิดอีหลีเด้ ตอนที่ลาวโทรมาบอกมาบัก ผมบ่ยังดอก ผมสิตาย จั่งใดก็เอาผมไปดงกาวเด้อ เพิ่นว่า อาตมาก็คิดอีหลีเด้อ เฮ้อ กูสิบ่ได้ขยายฐานบ่ บัดนี้วะ ก็ตายอีหลี มันสิบ่สมศักดิ์ศรีแล้ววะ มันสิได้เอามาถมเฮ็ดเมรุใหม่ได้นี่ ว่าซั่นดอกว่า เอา อันนี้พวกเราทั้งหลายนี่ก็ถือว่ามีบุญแล้ว โชคดีแล้วล่ะ